在观众朋友来看国际新闻，伫咧卡达、埃及、美国协调之下，以色列和哈马斯自时达成休战协议。哈马斯用手头的50名人质，交换关伫咧以色列加甲150名巴勒斯坦的妇女也有囡仔，双方是停战4天。那准加10名人质的这停战，就会当搁再延长1天。以色列总理纳坦雅胡伫召开紧急的内阁会议，参详甲哈马斯的休战协议，计程是6点钟遮尔久，一直进行到2日头早。激烈的辩论了后，达成的决议是批准。这份由卡达、埃及也个美国3方面将中来调解休战的协议，各方签署完成的24小时了后，哈马斯掠到的240名人质，有50名妇女加儿童用的中血自由，来交换关伫以色列加甲的150名巴勒斯坦的妇女，也个囡仔，双方休兵4天。另外，哈马斯每另外释放10个人，用个换取另外1天的停火。休战协议内容也包含运准军爆台、载运医药、也个燃油以及人道救援物资的卡车，经由埃及的拉法关卡进入加沙走廊。Well, it's a life-saving pause. I mean, we have over 2 million people who are in threat of starvation and the outbreak of communicable diseases because of lack of food, clean water, medicine, and fuel to run electricity for hospitals and other life-saving needs. So without this pause happening right now, we would have people dying as a result. 不过，纳坦雅胡调集内阁表决进程也放话讲，休战无代表停火，以色列要消灭哈马斯，让所有人质平安回来，并且确保加沙永远无度搁对以色列来造成威胁。יש בחוץ דיבורי הבל, כאילו אחרי ההפוגה להשבת חטופינו, אנחנו נפסיק את המלחמה. אז אני מבקש להבהיר, אנחנו במלחמה, ונמשיך במלחמה. נמשיך במלחמה עד שנשיג את כל היעדים שלנו. 以色列甲哈马斯同意休兵的消息一出来，美国白宫马上发布总统拜登对此回应。伊伫声明中讲，经过几礼拜加紧甲不为人道的折磨，部分的人质将会使甲带人来团圆。对此，伊感觉非常的欢喜，并且感谢卡达甲埃及领导人伫过程中所展现的关键领导力甲和平关系。拜登也学了纳坦雅胡支持休战的承诺，强调各方落实协议是非常重要。美国资深官员早前来讲，至少有3位美国公民得到释放，其中一个是特别利士，未满5岁的查囡仔阿比盖尔，伊的爸母不幸伫10月7日哈马斯发动攻击迄天来死亡。国际新闻王慧文编译。